అమెరికాలో ఫ్రెండ్ ఉన్నాడు, నేను ఇట్లా చేస్తున్నానయ్యా అని చెప్తే నాకు కూడా సైట్లు కావాలి ఏంటి 1500 గజాలు కొనుక్కున్నాను నా దగ్గర. కొనుక్కుంటే ఇచ్చాం అప్పుడు 800 రూపాయలు చొప్పుడుకి. 15 ఏళ్ళు అయిన తర్వాత ఎప్పుడో ఒక రోజు వచ్చాడు, వచ్చేసి నాకు కొంచెం డబ్బులు కావాలి, ఈ ప్లాట్ అమ్మేద్దాం అన్నాడు. సరే అని మార్కెట్లో పెట్టాం. ఎకరం అదే గజం ₹1,00,000 వచ్చింది. ఎక్కడ 800 ఎక్కడ చెప్పా, ఇదిగో నీకు ఇంత వస్తుందయ్యా అన్న. అయ్యి బాబు ఇంత ఏంటండి, నేను అమెరికా వెళ్ళి 40 ఏళ్ళు అయింది, 40 ఏళ్ళు నా సంపాదన అంతా కూడా అంత లేదు, చాలా చిన్న అమౌంట్ నేను ఇన్వెస్ట్ చేసింది, ఇంత వస్తాను, ఈ డబ్బులంతా నేను ఏం చేసుకోనండి అని.